ายดี สวัสดีพี่น้องเบิดสุผู้สุคนจ้า ยินดีต้อนรับเข้าสู่ช่องเจซีค่ะ ในเช้าวันจันทร์นะคะพี่น้องค่ะ หลังจากเสร็จสิ้นงานวันเกิดหลานสาว จากที่อึกกระทึกนึกนองเมื่อคืน ตื่นเช้ามากะเงียบปานแก้วตายพี่น้องเอ๋ย มื้อนี้เราก็มีนัดต่ออีกแล้วนะคะ เรามีนัดต่อไปเลี้ยงที่บ้านตุ้ยๆ นะคะ อันนี้คือเอื้อยเพิ่นจากเมืองนอกเนาะ เพิ่นว่าให้ซื้อของไปเลี้ยงทีมงานนะคะ ที่บ้านตุ้ยๆ พี่น้องคะ ขอบคุณเอื้อยเพิ่นหลายๆ นะคะ เอื้อยที่ซื้อรถให้เจซีนั่นแหละค่ะ อันนี้คือผักบุ้งพี่น้อง มีทักซีไปกินเห็ดเชฉวนค่ะ เชฉวน บ้านดิฉันเอิ้นเชฉวนนะคะ มื้อคืนนี่ก็เลิกกัน 3 ทุ่มนี่แหละพี่น้องเอ้ย กิน เพราะว่านางกินแต่เบียร์ เบียร์สามสี่ลังกับเบิดแค่สองนะคะ เพื่อนสาวก็แยกย้ายกันกลับ มื้อนี้ของที่ต้องเตรียมก็คือผักบุ้งค่ะ อันนี้นั่นแบ่งเอาไว้แล้ว ซื้อ 40 บาท เป็นกระโจมหนึ่งค่ะ อันนี้น้ำสตริงนะคะ เครื่องเอาไปตำ แล้วก็ซื้อกะหล่ำ ตีนไก่ และเครื่องมันอยู่ในเบาะรถแล้ว แล้วก็จะถือเบียร์ไปอีกลังหนึ่งนะคะ ยา ไม่ใช่เบียร์ค่ะ เป็นยาแก้ไขน้องหมายค่ะ น้องหมายว่าอยากนะคะ แต่ตอนนี้ยังถ่าบ่าวเอื้อกับเทยเฒ่าอยู่ค่ะ ตอนแรกว่าสิไปก่อนเลยค่ะ สิไปซื้อปลา ปลาเบิด ก็เลยได้รอปลา ตอนนี้ได้รอปลาอีกแล้ว กลับมารอปลาอยู่เฮือน ผู้ข้ายังไปเอาปลาอยู่ปากซองพุ้นค่ะ ยังบ่ทันได้มานะ ก็สิได้รออีก พาได้กินก็สิบ่บ่ายพุ้นบ่คะ เดี๋ยวรอบ่าวเอื้อกับเทยเฒ่ามาก่อนนะคะ งานเมื่อคืนก็ขอบคุณพี่น้องเบิดสุผู้สุคนอีกแล้วค่ะนะคะ ที่เข้ามารับมาชมงานวันเกิดจีน่าค่ะ มาให้อวยพรนางนะคะ มื้อนี้นางก็ขึ้นไปฉลองอยู่ปากซองอีกแล้วค่ะ ซุมยายเพิ่นก็อยากย้อนหลังให้ว่าซั่น มื้อนี้นางขึ้นเลยเนี่ย แต่ว่าป้าเพิ่นสินำขึ้นไปเอา เพราะว่ามื้ออื่นพ่อกับแม่เพิ่นไปตลาดไกล ย่านมันกวน เพราะว่าไปตลาดพุ้นมันได้ขายดี คนหลายหั้นนะ ไปมาสิมาย่างนำแต่ลูกอีก นางแฮงก็บ่ได้อยู่ซื่อๆ ยายนี่กำลังสิขึ้นไปเอาอยู่ปากซองอีก เดี๋ยวจะติดตามไปบ้านตุ้ยๆ นำกันค่ะ เดี๋ยวรอ ตอนนี้รอ วันนี้ไม่ตื่นมาก็รอเลยนะคะ ไปซื้อผักบุ้งนี่ก็รอ ตอนนี้ก็รอบ่าวเอื้อกับเทยเฒ่ามาก่อนนะคะ มาขนเอาของใส่กัน นั่งเอาไปบ่เบิดนะคะ ติดตามค่ะ เมื่อยถ่า เมื่อยรอ เมื่อยรอ เมื่อยถ่าเด้ เกิดเป็นมื้อมามีแต่ถ่าแต่ของนี่ ไปตาดอก เบื่อนะพี่น้องเอ้ย เบื่อการถ่าการคอยนี่ รำคาญ ถ่าแต่อีนางงามโลกผู้เดียวนั่น สิไปไสมาไสมันก็บ่จักเกี่ยวจักพ้อง สามมื้อดีสี่มื้อไข้ ขยันแน่น่ะบ่ได้พ้อมื้อ อีปอบ ห่วย ไปหาซื้อปลาถ่าเราพี่น้อง อยากไปก็ไป บ่อยากไปก็ตาย ปลาก่อนนะคะ วันนี้เราจะไปทำเป็นปลาเสฉวนกัน แซ่บๆ ปลาใหม่ๆ สดๆ จากร้านพ่อใหญ่หงเลย เพิ่งมา ได้เอารถมาครับ เออ อุ้ย เอามาเท่าไหร่จักโลเนี่ยทง 20 ปลาย 20 ปลายโล ขายดี อุ้ย มีแต่โตตุ้ยๆ เลย อันนี้คือเพิ่นขายประจำพี่น้องเอ้ย มาขายเพราะว่าร้านเพิ่นขายกับข้าว ขายปิ้งๆ ย่างๆ อาหารบ้านๆ นี่แหละค่ะ เอาสัก 5 โลน่าจะพอนะคะ เผื่อทำอย่างอื่นกิน พวกนางที่ยังไม่มาก็ไปทีหลังแล้วกัน มื้อนี้บ่ได้บอกเบิดทุกคนดอกพี่น้องเอ้ย หลายผู้หลายอนาคต ที่แรกเพราะว่าเอื้อยเพิ่นว่าให้เลี้ยงแต่ในทีม ก็เลยบอกแก่สาววัน ส่วนอำมาลาพอลล่าไม่ได้บอกเมื่อคืนนี่ก็เลยแบบว่า นางว่าสิขึ้นปากซอง ย่านนางไปทางใหม่ นางว่าสิขึ้นปากซองอยู่ ตัวอ้วนจังเลย 5 กิโล แต่ว่าตอนนี้เพิ่นขายอยู่บ้านเนี่ยประมาณกิโลละ 110 บาทแล้วนะคะ ปลานี่ก็กิโลละ 110 บาทนะคะ แต่ท่านยายตูนเราเอาลงมาขายนะ บ่แพงอยู่ บ่ได้สั่งแล้วซะ ประมาณโลละ 80 90 ยายตูนเราก็ขาย แต่ว่าอันนี้เพิ่นก็มาขายต่อกินกำไรคือว่าล่ะ อ้วนๆ อ้วนๆ เว้ากันสิไปไสมาไสนี่ก็เมื่อยนะนี่แหละพี่น้องเอ้ย นัดถ่านัดรอกันอยู่นั่นนี่เพื่อสิได้ครบได้อันนั้น จนเที่ยงแล้ว ผัดว่ายังบ่ได้อาบน้ำอาบในอีก บ่ได้มีความเตรียมพร้อม เว้าแล้วก็เว้าอีกอยู่นี่แหละ สิเว้ามันอยู่นี่แหละค่ะ เมื่อย เว้าแล้วได้ก็คือเก่า เขาเรียกว่าคนผู้เก่าเลย ดีได้บ่พอมื้อ น่าเบื่อ เนาะ เกลียดจริงๆเลย มานั่งมารอเลย ใครจะไปผู้เดียว อยากไปแล้วก็ไป อยากมาแล้วก็มา อีสีกันดา มึงเกิดมาเพื่อรอค่ะ รอต่อไป เอ๊ะ ดีจัง เขาคิ้วโก่ง ยกทรง ตัวหลงจังเลย อ้วนๆ อ๋อ เมื่อไร อันนี้ ตัวนี้ยังปลาดุกบ่ ตัวน้อยนำบ่ เออ รวมๆกันนั่นแหละ ปดปนๆกัน พอดีหัวขนาดเลย ไปดูนะพ่อชมตรงให้หนูไปดู จะไปลวกจิ้มวาซาบิด้วย แซ่บๆ โอ้โห ตัวมันหลงจังเลย กินแต่ปลานี่แหละ มันจะได้คั่วง่ายๆ กินเป็ดกินเปิดคั่วยาก ตุ้ยๆเลย สดๆเลย อร่อยหวานๆ ตึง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  5 โล 2 กรัม โอเค 5 โล 2 กรัมเท่าไหร่ 500 เท่าไหร่ 57 บาท 570 บาท ทาแล้วทาอีก ทาแล้วทาอีก ทาจนผักบุ้งเหี่ยว อ่างทางใจอะไรเย้ โอ้ย วันนี้เป็นไข้ว่าจะไปเลาะป่าก็ไม่ได้ไป สวัสดีจ้า จนได้เรียกพยาบาล เรียกแพทย์ด่วนค่ะ เรียกพยาบาลมาเอายาเหอะ สายด่วนหยังนี่ สายด่วนหยัง จนได้เรียกแพทย์กลับบ้าน นางไข้ขึ้นบ่ ไข้ขึ้นบ่ น้องไม้ไปทางเลย อันนี้ น้องไม้ล้างเฮ็ดแกงกันนะ พาบ่าวเอ้ยไปหาเห็ด บ่าวเอ้ยมาแล้ว มีไปแล้ว พาบ่าวเอ้ยไปหาเห็ด ป๊าด นางจนไข่แตกว่าซ่าน ขย้อนสิกินอันนะ หลายเนาะ น้องไม้เอ้ย เอ็ดเปอร์ มุกมาก มื้อนี้มียาแก้ไข้มาเฮ้อเด้อ กะโฮเซอร์ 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 คักแน่ ยาแก้ไข้กะโฮเซอร์มาเฮ้อน้องไม้ กะโฮเซอร์เลย ให้บ่าวเอื้อกับ แก้ไข้กะโฮเซอร์เด้อ บ่าวเอื้อกับนางเฒ่า ได้หลายบ่เห็ดนั่น แล้วมันแกงอยู่นั่นไปตั้งมากิน แล้วชุนมาไปเอาเขาถางนี่หว่า น้องสาวนี่ได้หลายที่จุ่ม โห ออกแต่แถวอ้อมแอมแถวเฮือน เดี๋ยวมองคนกายแล้วเนาะ มื้อนี้ มันจะออกอยู่ตาม มื้อนี้เอ้ยก็บ่ได้เด้อ เอ้ยพี่นั่นได้ที่หน่อย บัดเอ้ยได้บ่ได้หลายอยู่ ไปได้เอ้ยแดงมื้อนี้ มันเมื่อวาน คันแล้วล่ะมาติดไฟเฮ้อเอ้ยเด้อ นี่แหละค่ะ ซื้อปลา 5 กิโล เอ้า ไป เขาปั๊บตะวัน เออ มาแต่ตะวันที่มา ผักเผือกเผือกเผือก อย่าไปติดนะ มาหน้าห้าวแท้ค่ะ แล้วสิเฮ็ดกินอีหยังเนาะ กินปูกินปลานี่แหละค่ะ เซลงสวนยังหนา มื้อนี้น่ะโดนแตนตอด หน้าคือเป็นคอบพ่องว่องอยู่บ่คะ มื้อนี้เขาจะได้ยาแก้ไข้มาเฮ้อได้ บ่ กินเมิดบ่หลังหนึ่ง เออ เออ แล้วแหละ เออ ไปเอา อยากเฮ็ดไปได้จนไฟไหม้ เอาอีกแล้ว มื้อนี้ไฟสิบ่ไหม้ฮอดข้าวอีกบ่ กินน้ำยาเขา นางตุ้ยกันจนไข่แตก โอ้ย เดี๋ยวเอาอันนี้ขึ้นไปดีกว่า ไข่ ค่ะ วันนี้เราจะกินเสฉวนกันนะคะน้องหมาย ติดไฟเลยค่ะ วันนี้จะพาน้องหมายเมานะคะ นี่ค่ะ อันนี้เครื่องปรุงมันค่ะ แจ่วเสฉวนค่ะ ภาษาลาวเพอร์เวอร์ แจ่วเสฉวน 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 มันเส้นเอาเดี๋ยวพอ ก็มีเห็ดเข็ม เห็ดไอ้นี่ ในลายอาเห็ดน่ะไปหากระบะอื่นนะ ได้บ่หลายปานใด ก็ผักบุ้งค่ะ วันนี้เราจะเน้นๆ ผักบุ้งค่ะ กินผักเยอะๆ จะมีวิตามิน ใช่ค่ะ ไปเลิกผักกันเนาะ ไปเลิกกับอันเบาเอื้อนะ ว่า อันไม่ได้ด้วยเล่ห์ต้องเอาด้วยกล ไม่ได้ด้วยมนต์ต้องเอาด้วยคาถา อันนี้น้ำสตริงนะคะ ผสมเบียร์ค่ะ จ้า น้องหมายค่ะ แล้วก็ตีนไก่ด้วยค่ะ ไม้ตะเกียบอันนี้ โอ้ย อันนี้จะแตกก็จะ เครื่องตำ มีเครื่องตำ มาคั่วปลาแล้วก็พี่น้องให้ปลา 5 กิโลเลยนะ กะสิเฮ็ดจ้ำแจ่ววาซาบิน้ำซุปแซ่บ ใช่ไหมน้องหมาย มื้อนี้บ่ได้กินข้าวเด้อค่ะ โอ้ ปลา ความหนึ่งก็บ่ได้กินแกงเห็ดไว้ จ้า ซีมเบิ่งยา ห่างท้องไว้กินโลดอีลูก ห่างท้องไว้โลดค่ะ นางบ่กินข้าวนางว่า นางห่างท้องไว้กินของแซ่บ มีดเฮานี่ได้ มีดเฮาอยู่ในเสื้อ ตายเลยย่างปลาค่ะ เพราะว่า โอ้ บักโลงเลยพี่น้องเอ้ย 5 กิโลนะคะ เดี๋ยวจะรอติดตามคลิปหน้าก่อนพี่น้องค่ะ คลิปนี้เก็บภาพบรรยากาศไว้ส่ำนี้ก็เดี๋ยวรอเบาเอื้อมากอะ ได้ผู้ซอยอยู่หรอกค่ะ นะคะ วันนี้เรามีนัดกันที่บ้านตุ้ยๆ นะคะ แต่ก็เพื่อสิครบ บ้านเจ๊ตุ้ย เพื่อสิครบค่ะ ก็คือที่เห็นนั่นแหละค่ะ ต้องได้จมได้ฟ้องกันจนแต่ละมื้อ มื้อนี้ก็สิมีสวรรค์บ่าวแป๊บนั่นแหละมานำค่ะ พี่น้องค่ะ เดี๋ยวติดตาม รอดู รอชมนะคะ บ่าวแป๊บก็มา เป็นหยังบ่าวแป๊บมาแล้วเป็นหยัง บ่าวแป๊บกับบ่าวอื้อก็มา จะอยากได้สอง แม่นบ่ เลือกบ่ถืกว่าติ เลือกถืกอยู่